最近大家都经常需要戴口罩出街啦，都会比较注重眼妆嘅。咁呢段片咧，我就会教大家化一啲比较简单嘅欧美妆，令到双眼更加突出。首先，我会用 Urban Decay 嘅 Eye Primer 做个打底。今次眼影我会用到 Colourpop 嘅 Yes Please 啦。首先眼窝位置我会攞象牙色 blend 开去，眼睫位我会放橙色，眼尾就会放深啡色，眼头我会攞黄色加金色去 blend 开做翻个 highlight。眼线用 Kiss Me 嘅防水眼线笔，夹完睫毛之后我会攞 Ipsa 睫毛膏搽翻喺睫毛位置。画完眉之后我会攞 concealer 去修饰个眉形。跟住我会攞 Colourpop 嘅 Punch Liner 画喺眉底位置，之后我会用 Fenty Beauty 嘅 Trophy Wife Highlighter 放喺眉底、颧骨同埋鼻梁位置。最后最重要就系喷 Setting Spray 啦，我会用到 Urban Decay 嘅 All Nighter Setting Spray 去喷全面，咁就算戴住口罩都唔会怕用妆同埋敏感啦。